สวัสดี สวัสดีพี่น้องป้องปายสู่ผู้สู่คน มื้อนี้ยายจันก็สิออกมาเว้าแว่แว่แว่อีกแล้วพี่น้อง มื้อนี้ยายจันสิออกมาเว้าสู่ฟังเด้อเนาะจ้ะ เว้าชีวิตจริงเรื่องจริงให้ฟัง ที่ยายจันเจอมาเนาะจ้ะ ยายจันเจอมาแบบใด ขอฝากไว้กับคนที่จะเดินสายฝอเนาะจ้ะ คนที่จะเดินสายฝอมาทุกวันนี้เนาะจ้ะ มันไม่เหมือนเมื่อ 20 ปีก่อนเนาะจ้ะ อันนี้ยายจันฝากไว้ ก่อนจะมาหรือก่อนจะร่วมใช้ชีวิตกับฝรั่ง ให้ถามกันดีๆ ให้เว้ากันดีๆ ซะก่อน จั่งค่อยตัดสินใจมานำฝรั่ง เพราะว่าฝรั่งทุกวันนี้ ฝรั่งขี้ถี่ขี้เหนียวก็มีหลาย ฝรั่งเอาเปรียบผู้หญิงไทยก็มีหลายคือกันเนาะจ้ะ ฝรั่งดีก็มีเนาะจ้ะ ก็คือคนไทยเฮานี่ล่ะจ้ะ ก็คือคนเฮานี่ล่ะ อยู่ไสก็คือกัน คนที่เจอคนดีก็ดี ชีวิตดีเนาะจ้ะ ชีวิตก็ดี แต่ถ้าคนเจอฝรั่งที่เอาเปรียบเนาะจ้ะ ให้เฮาเสียค่าใช้จ่าย ให้ผู้หญิงไทยเสียค่าใช้จ่ายนำทุกสิ่งทุกอย่างก็มีพี่น้อง บางคนเขาก็บ่เอานำลูกนำเมียเขาก็มี บางคนยายจันก็เห็นหลายๆ คือแชร์กันทุกสิ่งทุกอย่างก็มีพี่น้อง ฝรั่งคนไหนที่แสดงก็ดีเนาะจ้ะ เฮาก็ชีวิตเฮาก็ดีขึ้นเนาะจ้ะ บ่ว่าตั้งแต่ฝรั่ง บ่ว่าตั้งแต่คนไทยดอกพี่น้อง ก่อนที่จะเดิน ต้องดูให้ดี ต้องพูดก่อนจะมา ต้องพูดกันก่อน ก่อนที่จะเดินมาทางสายฝอเนาะพี่น้องเนาะ บ่แม่นว่า เดี๋ยวนี้ฝรั่งบ่แม่นว่าสิขอเงิน ขอเงินได้อย่างเดียวเด้อพี่น้อง ไม่ใช่ว่าฝรั่งเขาจะให้เงิน ให้เงินอย่างเดียว บ่แม่นว่าสิขอทุกเดือน ทุกเดือนอย่างเดียวเด้อพี่น้อง ฝรั่งเขาก็มีหัวใจ เขาไม่ได้ต้องการผู้หญิงที่งอมืองอเท้าขอแต่เงินทุกเดือน ทุกเดือนพี่น้อง คนที่มาอยู่นี่ เขาสิเห็นว่าอิหยังเป็นอิหยังเนาะจ้ะ แต่บางคนก็ไม่กล้าเปิดเผยความจริงออกมาให้รุ่นที่จะตามมานี้รับรู้ มีตั้งแต่โพสต์ที่เรื่องดีๆ เรื่องไม่ดีไม่เคยเล่าเนาะจ้ะ เรื่องไม่ดีไม่เคยเล่า เรื่องจริงไม่เคยเล่าเลย มีแต่เอาความดีๆ โพสต์ให้กันฟัง ไปเที่ยวนั้นเที่ยวนี้ คือจั่งยายจันฮู้จักกับพี่คนหนึ่งเนาะจ้ะ เป็นคนกาฬสินธุ์พี่น้อง บางเดือนยังได้ยืมเงินยายจันเลย แต่เขาน่ะโพสต์อวดคนทางบ้านว่าสามีพาไปเที่ยวนั่นเที่ยวนี่ สามีพาไปเที่ยวนั่นเที่ยวนี่ พาไปนั่นไปนี่ แต่รู้ไหม ที่จริงแล้วยายจันบ่ได้บูลลี่เด้อพี่น้อง ที่จริงแล้วเงินเขาขัดสนเหมือนกันเนาะจ้ะ แต่การโพสต์เขานี่ เขาสิโพสต์ว่าผัวพาไปเที่ยวนั่นเที่ยวนี่ เฮ็ดให้คนเห็นว่าเจ้าของมีชีวิตที่ดีขึ้น เจ้าของมีชีวิตที่ดีได้ไปเที่ยวนั่นเที่ยวนี่ แต่หารู้ไม่ว่าน่าชื่นอกตรมเนาะจ้ะ แล้วก็อีกหลายๆ คนเนาะจ้ะ อีกหลายๆ คนที่เอาเมียมา เอาผู้หญิงไทยมาแล้ว อยู่ 3 ปี 4 ปีแล้ว ปีที่ 5 ที่ 6 ก็บอกผู้หญิงไทยว่า ต่อไปนี้ฉันสิบ่การันตีให้เธอละเด้อ ให้เธอเตรียมตัวกลับบ้านเนาะจ้ะ แบบนี้ก็มีพี่น้อง แบบนี้ก็มี บางคนมาอยู่แล้ว 30 40 ปี มาอยู่นำกันร่วมกัน 20 ปี ก็หนีลูกหนีเมียไปเอาผู้หญิงไทยก็มีคือกันเนาะจ้ะ ผู้หญิงไทยหนีจากเขาไปเอาฝรั่งใหม่ก็มีคือกันพี่น้อง มันก็มีทุกรูปแบบ มันมีทุกรูปแบบพี่น้อง แต่สิ่งใดที่สิดี หรือเจ้าของสิบ่เดือดร้อน หรือเจ้าของสิมีชีวิตที่ดี คือเฮาต้องรู้จักเก็บเงิน ทำงานเก็บเงินเนาะจ้ะ แล้วก็สามีก็ซ่อยแหน่ สามีก็ซ่อย ยามอยากได้สิ่งของ ยามอยากได้ซื้อที่ซื้อทาง เขาจั่งค่อยซ่อยเฮา แต่จะให้เขาให้เราเป็นทีละล้านเลย มันไม่ได้หรอกจ้ะ แต่ว่าถ้าสิซื้อหม่องหั้นหม่องนี้ เฮาต้องปรึกษากันซะก่อนว่า เขาสิขายจักล้าน เขาสิขายเท่านั้นเท่านี้ เฮาจั่งค่อยมาปรึกษากันใหม่ แล้วกำลังเขาพอบ่ กำลังสามีเรามีเงินพอที่จะซื้อให้เราได้ไหม เนาะจ้ะ เฮาต้องปรึกษาเขาซะก่อน ทุกสิ่งทุกอย่างเราต้องปรึกษากันซะก่อนว่า ที่รัก เขาสิขายที่หม่องหั้นหม่องนี้ 3 ล้านหรือ 2 ล้าน เฮาก็เว้ากันไป เฮาก็เว้าให้กันฟังไป ถ้าเขาเห็นแล้วว่าเหมาะสม เหมาะสมราคานั้นราคานี้ นั่นล่ะ เฮาถึงจะได้เนาะพี่น้อง แต่จะให้เขาให้เราทุกเดือน เดือนละ 50,000 60,000 นี่ บ่มีดอกพี่น้อง ไม่มีเนาะจ้ะ ถ้าเฮาอยากได้เดือนละ 50,000 60,000 ทุกเดือน ก็คือเฮาเฮ็ดงานเอาเนาะจ้ะ เฮาเฮ็ดงานเอา เฮาจั่งค่อยได้เดือนละ 50,000 60,000 แต่เดือนละ 50,000 60,000 ถ้าเราคนหาอยู่ทางนี้ คนหาอยู่ในต่างถิ่นต่างแดนนี่ ถ้าคนทางบ้านขอ เอื้อยก็ขอ พ่อแม่เฮาก็ส่งให้ลูก ส่งให้ลูกเรียนเนาะจ้ะ จิปาถะ เมื่อได้อยู่ทางนี้ 50,000 60,000 เงินไทย มันก็ไม่เหลือ คนทางนี้ก็ไม่เหลือเก็บ พี่น้อง มิฉะนั้น คนทางบ้านก็ต้องซ่อยเหลือตัวเอง คนทางนี้ก็รู้จักการใช้เงินเนาะจ้ะ บ่แม่นว่าได้มาเดือนละ 50,000 ก็จริง 60,000 ก็จริงพี่น้อง แต่หากคนอยู่ทางนี้เนาะจ้ะ ส่งไปให้แม่ 15,000 ส่งให้ลูกเรียน 5,000 เป็น 20,000 แล้ว ส่งให้เอื้อยให้พี่อีก ผู้ละ 10,000 อีก บัดนี้ เอ้า พี่น้อง คนอยู่นี่เขาสิได้เก็บเงินไสเนาะจ้ะ คิดดูให้ดี คิดดูดีๆ เนาะจ้ะ คิดดูทั้งสองทาง คนมาอยู่นี่ก็รู้จักใช้ คนอยู่ทางบ้าน บ่แม่นว่าคนอยู่นี่สิสุขสบายตลอดเนาะจ้ะ บ่แม่นว่าคนอยู่ทางนี้ โอ้ เขามีเงิน เขาชัวร์แบบนั้นแบบนี้ ก็สงสารคนทางนี้เขาบ้างเนาะจ้ะ ให้สงสารคนทางนี้เขาบ้าง บางคนก็ไม่กล้าพูด ไม่กล้าพูดความจริงให้คนทางบ้านฟังนั่นแหมพี่น้อง บางคนก็บ่กล้าเว้า บางคนไปซื้อรถซื้ออะไรให้คนทางบ้าน แต่กลับมาไม่มีเงินใช้ ก็ต้องมายืม ก็ต้องมายืม ก็ต้องมาเล่นคงเล่นแชร์กัน มันก็มีเนาะจ้ะ ยืมเงินดอกกันใช้ มันก็มีคือกัน หลายๆ สิ่งหลายๆ อย่างเนาะพี่น้อง การที่มาอยู่ในต่างถิ่นต่างแดน ไม่ใช่ว่าจะรวยทุกคนเสมอไป คนที่เขารวยได้ หนึ่ง คือสามีเขาซ่อยเหลือ สอง คนทางบ้านบ่มาขอ เอื้อยอ้ายบ่มารบกวนเนาะจ้ะ เรื่องให้พ่อแม่นี่ก็ให้อยู่แล้ว ทุกคนต้องให้พ่อแม่อยู่แล้ว แต่ว่าคันพี่น้องเฮามายืม ว่าเฮามีเงินมีทอง ว่าเฮามาเมืองนอกเมืองนา โอ๊ย อยากได้ ซื้ออันนั้นให้ข้อยแหน่แสน ซื้ออันนี้ให้ข้อยแหน่ล้าน ซื้ออันนี้ให้ข้อยแหน่ 200,000 พี่น้อง ปฏิเสธได้ปฏิเสธเด้อพี่น้อง ปฏิเสธ ปฏิเสธไปเลยเนาะจ้ะ อย่าว่าเฮามี เฮามีก็จริงอยู่ เฮาบอกเลยว่ากว่าจะมีเงินได้ เราทำงานเราก็เหนื่อย ข้อยบอกเด้ ข้อยบอกเด้ ข้อยบอกคนทางบ้าน ข้อยบอกพี่บอกน้องข้อยเด้ กว่าฉันสิมีเงินได้ บ่แม่นว่าฉันมานั่งขาไขว่ห้างเอาเงินเด้อ ฉันต้องมาทำงาน ผัวฉันก็หาซ่อย ฉันก็หาคือกัน พวกฉันสิหาเงินไว้แต่ใช้ตอนเฒ่า ข้อยเว้าเด้ ข้อยบอกเด้พี่น้อง บ่แม่นว่าข้อยบ่บอก ข้อยเว้า ข้อยเว้าให้ฟังหมด กว่าสิได้เงินเนี่ย เหี่ยหีย้อยปอกๆ ข้อยเว้าเด้พี่น้อง ข้อยเว้าให้พี่ให้น้องข้อยฟังหมด ข้อยบ่ได้ว่าข้อยมาสบายเด้ ข้อยบ่ได้ว่าข้อยมาอยู่เมืองนอกเมืองนา ข้อยบ่ได้ว่าข้อยมาสบายเด้ ข้อยบอกเลยว่า ข้อยบอกพี่น้องญาติพี่น้องข้อยเลย บอกว่ากว่าฉันสิได้เงินมา ฉันก็ต้องทำงาน เขาก็ให้ แต่ว่า คือเฮ็ดงานซ่อยกัน นี่ล่ะ การที่มาอยู่ในเมืองนอก พี่น้อง ข้อยก็ขอฝากไว้ส่ำนี้ล่ะ ข้อยก็เว้ายาวยาวอยู่มื้อนี้เนาะพี่น้องเนาะ ผู้ใดสิฟังก็ซ่าง บ่ฟังก็ซ่าง ผู้ใดบ่มักก็ปัดหนีเนาะจ้ะเนาะ